ชาย ของผู้ชาย สวัสดีครับ สิเฮ็ดจั่งใดล่ะน้อน้อง เข้าใจอยู่ว่าฮักหลาย แต่สิเฮ็ดจั่งใด ก็อ้ายมีน้องผัวแล้ว คันสิแซวก็แซวได้ แต่ให้ตกลงปลงใจ คือสิบ่ได้ดอกเด้ออุ่น อ้ายย้านฟ้ามันหมุน คันแม่นผัวอ้ายฮู้ว่ามีชู้เป็นผู้หญิง นอละนาง โอ้ย โอ้ยน้อง โอ้ยนาง น้องคำพา บ่สิเฮ็ดจั่งใด ฮู้แต่ว่าหัวใจอ้ายบ่มักแม่หญิง อ้ายขอโทษจริงๆ ที่อ้ายต้องทิ้งน้องไป ให้น้องไปคบกับคนที่ใช่ บ่ต้องห่วงอ้าย เพราะผู้ชายกำลังเลี้ยงดู อ้ายย้านอ้ายไปแตกสาวยามอ้ายเห็นผู้บ่าวที่เขาเป็นเพื่อนเธอ หล่อๆ ลำๆ บ่ได้เด้อ อ้ายย้านอ้ายเผลอลืมข่าว ให้น้องไปคบกับซุมผู้บ่าว อ้ายมันแตกสาว อยากเบิ่งเอาอ้ายโค แตกจนจน จนจน กะแม่นกะเทยมาหลายให้น้อแม่ แตกจนจน กะแม่นกะเทยมาหลายให้น้อแม่ ยกมือแผ่แว่ แผ่แว่ละโดดเด้าใส่กัน หน้านั้นก็มีแต่แนวเดียว ละมีแต่สุมเขี้ยวๆ มาหาแล่นใหม่ สิเฮ็ดจั่งใดละน้อบัดนี้ มีบ่ไม้พิมพ์ดีหาให้นำแน่ คือยากได้คักแท้ละน้อไม้ผู้ชาย บ่อยากเว้าหลายย้านน้องอายกว่านี้ ให้เจ้าคิดเบิ่งดีๆ ที่สิคบกับอ้าย อ้ายบอกเจ้าแล้วว่าอ้ายบ่แม่นผู้ชาย อ้ายขอบคุณหลายๆ ที่เจ้าจงรักภักดี เอาจั่งซี้มาเป็นเพื่อนสาวนำกันดีกว่า เอาจั่งซี้มาเป็นเพื่อนสาวนำกันดีกว่า สิพาไปหาหมู่ หาหมู่ละแล่นไม้ซอยกัน แล้วสองเฮานั้นให้จบกันด้วยดี และอย่าได้มีแนวใดหัวใจตกขาด มาซอยกันสร้างกะเทยไทยให้มันแก่น คันเป็นแฟนบ่ได้หาไม้ซอยกัน จากมื้อนี้ฮอดมื้อนั้นให้มันแก่นแสนทวี ให้อยู่ดีมีแฮง กะเทยไทยเนาะเฮา ขอบคุณสำหรับรางวัลน้ำใจด้านหน้าเวทีกันแล้วกัน จากคุณพ่อคุณแม่นะครับ กันแล้วกันครับ ขอเสียงปรบมือสวดๆ เป็นกำลังแรงเชียร์แรงใจนะครับ นะครับ รายงานตัว รายงานตัวกับพี่น้องบ้านเฮานะครับผม น้องแฮก วิษณุกรครับ เจ้าของผลงานเพลงอ้ายมีผัวแล้ว โดยสังกัดค่ายเพลงอาจารย์อ้นแคนเขียว เอนเตอร์เทนเมนต์ครับ มื้อนี้นะครับ ดีอกดีใจนะครับ ที่มีโอกาสนะครับ ได้มานะครับ ร้องเพลงพี่น้องบ้านเฮา ชาวบ้านโนนม่วง แล้วก็บ้านใกล้เรือนเคียงนะครับ ได้ฟังได้ชมกันในช่วงนี้ก็แล้วกันครับ ผลงานเพลงแรกที่ผ่านพ้นไปครับ ผลงานเพลงอ้ายมีผัวแล้ว ตอนนี้ยอดวิวทาง YouTube ประมาณ 5 ล้านกว่าครับผม ตอนนี้ให้พี่น้องบ้านเฮานะครับ ซอยกันสนับสนุนลูกหลานบ้านเฮานะครับ อย่าลืมเข้าไปกดไลค์กดแชร์กันแล้วกันเด้อพี่น้องเด้อนะครับ หรือว่านะครับ เข้าไปติดตามกันได้นะครับ ทางเฟซบุ๊กน้องแฮก พิษณุกรเองครับ แล้วก็ครับพี่น้อง มื้อนี้ขอบคุณไปทางนะครับ ชมรมศิษย์เก่าด้วย ขอบคุณพี่เด่นนะครับ แล้วก็ทีมงานสุขุมสุคนนะครับ ที่ให้โอกาสน้องแฮกมื้อนี้นะครับ ได้มานะครับ แสดงความสามารถร้องเพลงพี่น้องบ้านเฮาได้เบิ่งได้ชมกันในมื้อนี้ครับ วันนี้ครับน้องแฮกก็ได้มีนะครับ อีกหนึ่งซิงเกิลใหม่ล่าสุดนะครับ ที่เพิ่งปล่อยออกไปนะครับ บ่โดนนี้นะครับ อีกหนึ่งผลงานเพลงกันแล้วกันนะครับ ก่อนที่พี่น้องสิมาเบิ่งมาชมนะครับ การแสดงของศิลปินภูไทในค่ำคืนนี้ครับ ผลงานเพลงบ่มีใจอย่าให้ความหวังกันแล้วกันครับ ฝากพี่น้องบ้านเฮานะครับ เข้าไปกดไลค์กดแชร์ด้วยพี่น้องเด้อ ช่องในยูทูบใครก็สร้างได้ ขอบคุณครับ ถ้าบ่มีใจ อย่าให้ความหวังเด้อลา อ้ายย้านอ้ายมีน้ำตา เมื่อเจ้าลาไปหาคนใหม่ บอกกันตรงตรงๆ อ้ายคงบ่เจ็บปานใด อ้ายมีความหวังหรือไม่ มันอยู่ที่ใจ เจ้ามีอ้ายบ่ ช่วงนี้พี่น้องลุกขึ้นมาฟ้อนได้เด้อพี่น้องเด้อ ฮู้อยู่น้องว่าอ้ายกลับมาหาเจ้าบ่ได้ ตั้งแต่หัวใจของเจ้าให้เขาไปแล้ว อ้ายคนเคยฮัก คนเคยคอยซอยเจ้าทุกแนว ตอนนี้บ่มีอีกแล้ว บ่มีแววสิได้เจ้าคืน ต้องทนกล้ำกลืน อ้ายแทบกลืนคำเขาบ่ได้ ตั้งแต่เจ้าจากไป เป็นของผู้ใหม่ หัวใจมันฟ้อง มาหัวใจอ้ายตอนนี้มันกลายเป็นหนูทดลอง ตั้งแต่เปลี่ยนเจ้าของ หนูทดลองก็ถูกวางยา โอ้ยนางฟ้าผู้งามจังเจ้าอย่ามาเว้าเป็นต่าง โอ้ยนางฟ้าผู้งามจังเจ้าอย่ามาเว้าเป็นต่าง ลืมหรือยังที่สองเฮาเว้ามาฮักเจ้าแฮงหลาย เจ้าที่ไม่คือถิ่มเขาให้มาใจอุลาสร้างมาลืมได้ เป็นคนใส่ในหัวใจนางมาแล้วหลายเทื่อ คือสิบ่เหลือคำว่าฮักอ้ายคงตายแล้ว หัวใจ ถ้าบ่มีใจก็อย่ามาให้ความหวัง อ้ายบ่อยากน้ำตาพัง คือจังคนที่ผ่านมา มีพบมีพราก มีจากก็ต้องมีลา สุดแท้แต่วาสนาที่สองเฮามา บ่ได้คู่กัน มาสั่งหัวใจคนดี มาสั่งหัวใจคนดี เฮ็ดกันพังเด้แล้วก็ถิ่มปล่อย สั่งมาสงสารเนาะคนละผู้น้อย ผู้น้อยเอ้ยผู้น้อย ผู้น้อย ที่ขอเอเจ้าโออยู่สุยาม อ้ายอยากสิถามหัวใจเจ้าเด้ ว่าคนผู้เด้เจ้าสั่งได้ สิไปทางใดก็ไปโลด สิไปทางใด ให้ไปโลด ขอบคุณครับ สวดๆ อีกจักรอบครับพี่น้อง ขอบคุณหลายๆ สำหรับรางวัลน้ำใจด้านหน้าเวทีพี่น้องบ้านเฮา ขอบคุณหลายๆ สำหรับเสียงปรบมือครับ กำลังแรงเชียร์แรงใจด้านหน้าเวทีมื้อนี้นะครับ ที่มอบให้น้องแฮก ขอบคุณหลายๆ ครับ ขอฝากผลงานเพลงนะครับ สองซิงเกิลนะครับ ผลงานเพลงนะครับ อ้ายมีผัวแล้ว แล้วก็ผลงานเพลงบ่มีใจอย่าให้ความหวังนะครับ แล้วก็เร็วๆ นี้นะครับ กะสิมีซิงเกิลใหม่ล่าสุดมาฝากพี่ตอนน้องพี่น้องบ้านเฮานะครับ ผลงานเพลงมีแต่เหล้าที่เข้าใจครับพี่น้อง สามารถนะครับเข้าไปติดตามรับชมกันได้ทางแฟนเพจอ้ายมีผัวแล้วแฟนคลับด้วยก็แล้วกันครับ มื้อนี้ขอบคุณพี่น้องบ้านเฮาสู่ผู้สู่คนก็แล้วกันครับ สำหรับน้องแฮกเอาไว้แค่นี้ก่อน ฮักตลอดคิดฮอดคือเก่า สวัสดีครับ